제로 콜라가 그렇게 먹냐? 몸이 좋지도 않은데 왠지 알아? 이거밖에 스트레스 풀 게 없어 눈앞에서 넌 계속 알랑알랑 거리고 있지 그냥 난 콜라밖에 들이킬 수가 없었어 이 콜라 없었다면? 난 못 살았어 알겠어 그래서 내가 취했다고 오늘 뭐 오늘 뭐 형규랑 실수한 거 있어? 없어 그냥 그때 너 왜 여기 취워서 손 시렸을 뿐이라고 알겠어 너보다 훨씬 따뜻하거든 그래 나도 나연이랑 대학을 훨씬 잘 되더라 알았어 알았어 왜 왜 왜 또 왜 알았어 장난이잖아 어차피 너는 너는 나를 만나기엔 키가 너무 작거든 알겠어 알겠대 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 아 재밌네 알겠대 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 알겠소